사랑해 사랑해 두 번도? 사랑해? 싫어 사랑해? 싫어 사랑해 싫어 여기 둘 걸렸지 않았어 방금? 유앤이도 웃었고 청빈이는 세 번 다 거절당했으니까 아니 근데 이거 너무한 거 아니야? 상처봐 성은 왜 성은이 하고 그래 게임이야 너가 사랑한다며! 왜 갔다가 오니까 왜 싫다 그래! 그러네 그러네 사랑해 사랑은 늘 도망가 오케이 창빈이 탈락 제가 손들고 있어요 탈락이야? 바로 탈락이야? 손으로 어디서 손들고 있어? 여기 여기 그러면 그러면 오케이 난 없는 사람이야 용보기부터 해볼까요 그럼? 멤버들에게 사랑받침 부탁드립니다 사랑해 사랑해 미안하다 아 진짜 아팠어요 미안합니다 싫어 그래 그래 사랑해 사랑해 나 아니야 싫어 싫어 사랑해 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 싫어 싫어 안 되잖아 탈락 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 웃을 뻔했어 근데 진짜 웃을 뻔했어 너무 의외의 대답이 나와가지고 까비 싫어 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 어쩌라고 자 승미부터 갈게요 네 승미부터 갈게요 네가 싫은 게 싫다는 거야 사랑해 싫어 답은 너달라고 사랑해 싫어 사랑한다고 사랑해 사랑해 인기 탈락 아니야 인기 탈락 인기 탈락 인기 탈락 인기 탈락 너무 웃기게 생겼잖아 형이 너무 웃기게 생겼단 인마 너 떨어졌어 우리 가만히 있어야 돼 죽은 사람은 말이 없다고 죽은 사람 놓아주세요 나 아무 말도 안 했어 누가 탈락이야 누가 탈락이야 지금 나 내 자리에서 그냥 쳐다만 봤어 미안해 아이엔 찬이 형 상빈이 형 탈락 이거 웃기다 어떻게 상빈이 오늘 많이 억울하네 감동 좀 격렬하게 좀 해봐 나부터 해? 사랑한다고 사랑하는 애들이 누구지? 싫다고 사랑하는 게 제가 알잖아 사랑해 싫어 아직 말을 안 해 사랑해? 사랑해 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 띠로 사랑했다 싫었다 사랑한다 황현진 싫다 1위로 사랑해 쇼 그거 아니에요 사랑해요 아 나 그 자랑 하락 어떻게 해 저 어떡하지 사랑해 사랑해 어 이거 방금 길다 이거 사랑해 이럼 사랑해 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 팅 현지 스티커 더 킹받아 사랑해 아, 히트야 진짜 웃기다, 히트야 잘 뻗쳤다 아, 아니 왜 서운해하는 거야 다들 서운하다 이게 세 번 실어 받으면 조금 삐질만 지금 최후의 사인 남았습니다 하나, 하나, 둘, 셋 너부터 해, 너부터 아, 너명 사랑한다, 히로 사랑한다고 히로 와, 광탈, 광탈 아, 지성이 웃었어? 사래 걸렸어, 사래 걸렸어 사래 걸렸어, 사래 걸렸어 아, 그래? 어 아, 오케이 사랑한다고 싫어 어, 안녕 응, 안노 안탈이다, 넌 나를 보내려 한 죄다 우리 세 명인가? 어, 세 명 우리 셋이 여기 모여서 손잡고 할까? 어, 그게 더 재밌겠다 여기 앞으로 와봐 아니, 조심하셔야 될 게 1등은 모두의 허그를 받을 수 있어요 잠깐만 잠시만요 모두 허그 받는 게 그거야? 네 잠시만, 팩이 지금 들어갔네 팩이가 막 넘쳐? 팩이 어디 아니, 막 들어갔어 팩이 어디까지 들어가는 거예요? 어디 들어간 거야? 바지에, 바지에 야 도와줘 야, 팩이 네 허벅지까지 있는데? 아, 여깄네, 여깄네 아, 잘못 들어갔어 됐어, 됐어, 오케이 오케이, 손잡고 할까요? 팩이 네, 그게 어딜까요? 아, 잠깐만, 손을 이렇게 잡십시오 엉덩이를 채워봐요 돌아요? 아, 그러면 말하는 사람이 돌고 얼굴이 다 보이게 아, 그냥 이렇게 하면 아, 그렇게 하면 되겠다 아, 이렇게 하는 게 낫다 자 응, 됐다, 됐다, 됐다 오케이 카메라 어디야? 아, 저거구나 네, 지금 집인가? 아니야, 그럼 왔다 갔다 해야겠다 아, 됐다 자, 한인부터 나부터? 사랑해 싫어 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 사랑해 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 안다띵 하나 하나 cond. 하나 둘 하나 하나 아멘